실질적으로 이렇게 장작을 많이 패야 하시는 분들이라면 너무나도 편하게 사용할 수 있는 이 속사포 도끼 10톤입니다. 10톤 이미. 금액은 얼마입니까? 구입 가능하십니다. 안녕하십니까, KN그랜드입니다. 오늘은 전기식 속사포 도끼에 대해서 설명드리고자 합니다. 이 도끼는 10톤짜리로 전기 충격에 의해서, 모터가 돌아가는 충격에 의해서 나무를 절단해 주는 겁니다. 상당히 빠른 속도로 작업할 수 있고 얇게도 자를 수 있습니다. 절단 길이는 52cm입니다. 이게 여기 들어갈 수 있는 폭이요? 예. 최대한 52cm인데 52cm 꽉 차게 넣으면 잘 안 잘릴 수가 있습니다. 그러니까 40에서 45cm 정도, 그 정도 작업해 주시는 게 제일 편하게 작업하실 수 있습니다. 물론 50cm 꽉 채워도 나가긴 나갑니다. 근데 이제 굵은 나무인 경우에 잘 안 나갈 수가 있고, 그러니까 40에서 45cm 정도로 나무를 절단해서 작업해 주시면 제일 편하게 작업하실 수 있습니다. 그러면 최대 지름은 몇 cm까지 가능한가요? 최대 지름은 스펙상으로 25cm인데요. 물론 더 큰 것도 30cm짜리도 자를 수 있습니다. 규격상으로는 25cm가 맥시멈입니다. 그러면 요 25cm가 넘는 나무 같은 거, 요걸 먼저 작업하는 걸 한번 보여드릴게요. 통나무를 작업하실 때 평평한 면이 날 쪽에 오게 작업을 하셔야 됩니다. 여기가 삐뚤어져 있다든지 이것처럼 똑바르지 않은 면을 여기다 놓게 되면은 이게 약간 틀어지면서 잘릴 수가 있거든요. 그러니까 작업대에 올려놓으실 때는 항상 똑바로 잘린 쪽. 그래서 이렇게 굵은 나무는 가운데를 한 번에 쪼개시려고 그러면 안 나갈 수가 있어요. 근데 나가나 안 나가나 한번 해보시고, 나가면은 그대로 좋은 거고, 안 나가면 옆으로 약간 비껴서 작업하시면 됩니다. 바로 한번 해볼까요? 자, 보시면 스위치에 1하고 0이 써 있습니다. 1로 옮기시면 켜지는 거고요. 이제 작동이 되네요. 예. 작업은 제일 간단합니다. 레바를 화살표 방향으로 그냥 밀어주시면 됩니다. 위험하니까 옆에 서 계시지 마시고 뒤에서 작업을 해주시면 됩니다. 와, 두 방이면 나갑니다, 웬만하면. 야, 이 큰 나무가 이렇게 반으로 지금 쪼개져 버리네요. 더 잘게 자르고 싶으시면은 계속 자르셔도 됩니다. 이걸 올려놓고 네. 바베큐를 한다든지 불멍을 한다든지 모닥불을 피운다든지 그럴 때는 얇은 장작이 필요하시죠. 그때는 계속 자르셔갖고 얇게 만드시면 돼요. 옹이 있는 자리는 이렇게 삐뚤어 나갈 수가 있거든요. 야, 그래도 옹이가 있어도 밀어보네요. 예, 밀긴 미는데 옹이 있는 부분은 조금 피해서 작업을 해주시는 게 안전상 좋습니다. 혹시 튕길 수가 있으니까. 이게 지금 참나무보다 더 절단하기 어려운, 비에 젖은 낙엽성입니다. 근데 지금 너무 순식간에 잘려버려서 뭔가 스트레스가 해소되는 듯한 느낌인데, 지금부터 제가 계속해서 이 옆에 있는 통나무를 사정없이 패버리겠습니다. 네. 일단은 나무는 올리고요. 나무는 항상 이 날 쪽으로 밀착시켜 주셔야 됩니다. 이쪽이 아니라 날 쪽으로 밀착을 시켜 주시고, 와. 야, 나무가 진짜 질기다. 우와. 야, 이 가운데 지금 옹이가 있어서, 야, 한번 더 가보겠습니다. 이 제품의 가장 큰 장점이 일반 유압식 도끼보다 나무를 자르는 속도가 빠르다라는 장점을 가지고 있는데요. 그래서 지금 이렇게 큰 나무를 절단하는데도 쓰셔도 무방하지만, 더 잘게 쪼개서 바베큐나 화로에 불을 피우거나 불멍을 하기 위해서 보통 더 잘게 장작을 패야 되는 경우도 많으시거든요. 그럴 때 일반 유압식 도끼보다는 속도가 굉장히 빠릅니다. 자, 그리고 이렇게 장작을 패야 되는 나무의 양이 많을 경우에 혼자서 하는 것보다는 2인 1조로 하는 게 훨씬 편한 모습인데, 바로 한번 이어서 가볼게요.
근데 이제 작업을 마치거나 작업 도중에 여기 이렇게 막 나무 껍데기 같은 거 막 지저분한 거 많이 있잖아요. 그럼 이거 치워주셔야 돼요, 조금. 아, 여기를 깨끗하게 해주라. 예, 왜냐하면은 네. 이물질이 이 안으로 들어가서 빼기 안 돼요. 이물질이 낄 수 있으니까 네. 이 작업면은 항상 청결하게 유지해 주시는 게 오래 쓸 수 있는 비결입니다. 네. 이거는 속사포 도끼를 구매하시면은 옵션으로 제공되는 십자날입니다. 나무를 한 번에 4등분 할 수 있는데 굵은 나무는 안 되고요. 최대 20cm 이하, 섬유질이 많은 거는 어렵고요. 참나무라든지 물기가 없는 거. 잘 마른 나무는 예. 한꺼번에 4토막을 낼 수 있는 겁니다. 여기다 이렇게 끼워서 쓰는 겁니다. 볼트가 조여져 있으면 약간 풀르시고 날 위에 덮어집니다. 이게 앞으로 가야 되면 안 되고 뒤로 이렇게 와야 됩니다. 그리고 뒤에 있는 볼트로 고정을 시켜주시면 됩니다. 자, 십자나를 장착했을 때 이 4등분이 된다라는 게 어떤 의미인지 바로 한번 해볼게요. 자, 한 번 더 갑니다. 이야, 보셨죠? 지금 이렇게 무게로 쪼개지는 게 아니라 4등분으로 쪼개지게끔 해주는 날입니다. 야, 이게 좀 사용을 해보니까요, 굵은 나무는 이 십자날을 이용하지 않고 그냥 자체 날로 절단을 시키고요, 그리고 반 정도 자르고 나서 이렇게 잘게 토막을 내야 될 때는 십자날이 훨씬 더 유용한 것 같습니다. 한 번에 지금 이렇게 지금 4도막을 내주는 모습이거든요. 이렇게 끝까지 밀었는데 거의 다 잘라지고 조금 남았을 때는, 자, 이 앞쪽에다가 나무를 하나 대시면 얘가 조금 더 원활하게 밀어주는 역할을 하니까 바로 가볼게요. 자, 이렇게 끝까지 날을 먹일 수가 있습니다. 자, 이렇게 조금 남았을 때는 앞에 나무를 하나 대고요. 짜잔, 이렇게 한 번 더. 무리하게 사용을 해서 끼일 경우에는 요 지금 레바를 톡톡톡 쳐주시면 됩니다. 오케이. 자, 이것 때문에 여기 이물질이 있으면 안 된다는 말이거든요. 무게의 장점이 있습니다. 네. 이게 전체적인 무게는 한 68kg가 나가는데요. 네. 유압도끼 같은 경우는 80kg 가까이 나가는데 10kg 정도 가볍습니다. 예. 모터가 회전하는 힘을 비축했다가 밀 때를 한 번에 밀어치는, 쉽게 얘기해서 사람이 도끼질하는 거랑 똑같은 원리입니다. 장작을 좀 세밀하게 쪼개시거나 성질 급하신 분들, 작업 빨리빨리 하고 싶으신 분들 하시고, 작업하실 때 여기다 손이나 발을 올려놓으시면 안 됩니다. 이거는 뭐 유압 오일이나 이런 게 들어가는 게 아니니까 전기만 있으면 됩니다. 그리고 이제 유압식 장작배기 도끼는 기동 전력이 굉장히 많이 먹습니다. 그죠. 가정용 전기로는 어렵잖아요. 가정전기로 되긴 되는데 차단기 떨어지고 연장선도 3mm 이상의 굵은 전기선을 써야 되고 이런 릴선을 쓰면 안 됩니다. 이건 기동 전력이 크게 필요하지 않고 계속 돌아가는 못하기 때문에 네. 그렇게 큰 전기를 필요로 하지는 않습니다. 가정용 전기로 충분히 사용 가능하고 이런 릴선을 사용하셔도 괜찮습니다. 유압도끼랑 그게 차이점이 있고요. 네. 작업을 마치고 보관을 하셔야 되지 않습니까? 근데 이건 실내에 보관하셔야지 비 맞히거나 뭐 스키 찬 데 두시면 안 됩니다. 전기 제품이기 때문에. 그 실내에 보관하실 때 이걸 옮기셔야 되는데, 여기 보시면 이렇게 손잡이가 있어요. 가볍게 들립니다. 손가락 하나로도 들 수 있을 정도로 가볍게 들립니다. 끌고 가시면 됩니다. 오늘 제가 사용을 해보니까 정말 제가 하나 가지고 싶거든요. 예. 장작 팰 일도 없지만 실질적으로 이렇게 장작을 많이 패야 하시는 분들이라면 너무나도 편하게 사용할 수 있는 이 속사포 도끼, 전기식 충격 도끼, 예. 10톤입니다. 10톤 이미. 금액은 얼마입니까? 뭐 한 60만 원 중반대면 구입 가능하십니다. 아, 나쁘지 않네요, 금액이. 예, 그렇죠. 이게 초창기 나왔을 때만 해도 100만 원이 넘어갔던 걸로 알고 있는데, 사실 뭐 팔아도 큰 재미는 없습니다. 일단 금액대도 너무 괜찮고 평소에 속도를 조금 빠르게 나무를 팰 수 있는 괜찮은 제품을 알아보셨던 분들에게는 오늘 영상이 조금이나마 도움이 되었으면 좋겠고요. 자, 마지막으로 그럼 KN그랜드 화이팅 하면서 마칠까요? 그럽시다. KN 그랜드 화이팅! 감사합니다. 수고했습니다. 선녀는 어디 있죠? 저기 오네요. 선녀를 찾아주세요. 공구 브라더스는 공구를 사랑해. 공구 브라더스와 함께